దగ్గుకి ఇంట్లో మందు తయారు చేసుకునే విధానం. ఇది మంచి కషాయం, చాలా మంచిగా పనిచేస్తుంది. తులసి ముక్కలు, మిరియాలు దంచుకోవాలి. ఆ విధంగా 2 చెక్క ముక్కలను, ఇలాచి, అల్లం ముక్కలు కొంచెం నూరుకొని వేసుకోవాలి మెత్తగా. కొంచెం బెల్లం, చిటికెడు పసుపు వేసుకొని బాగా మరగనివ్వాలండి. ఒక 5 నిమిషాలు మరగనిచ్చేసి మీరు అది తాగిందనుకోండి, మీకు దగ్గు ఉండదండి. మంచిగా వడగట్టుకొని తాగేస్తే దగ్గు మాయం. ఒక 2 రోజులు ఇట్లా